얼굴 봐봐, 얼굴 봐봐. 이 나네. 누가 봐도 웅성언니잖아. 봐. 야, 진짜 이렇게 좋다고? 여보 이런다니까 숨 못 쉬고 막 이런다니까. 그러니까. 그럼 나중에 저렇게 콕 하면서 다시 손 돌거든. 와, 나 다 됐네. 솔직히 거짓말 안 하는 줄 알았어. 와, 근데 저 영상을 보고 나서 제가 미국에 돌아와서 2년 동안 계속 코를 골고 있었다라는 거에 와이프가 많이 참았겠다라는 생각이 확 들더라고요. 너무 충격이었어요. 그렇지. 그래서 영상이 필요하구나. 봐야 알지. 그렇지. 2년 동안이었으면 너무나 긴 시간인데. 이제는 한계점이 온 거야? 그래서 얘기한 거야, 나한테? 내가 잠을 못 자서 내도 건강에 해로운 것도 맞지만 여보도 숨을 안 쉬고 자다가 무슨 일이 있을지 몰라. 그러니까. 내가 할 수 있는 거를 검색을 해보면 코골이 때문에 당뇨병도 위험이 커지고 오. 그리고 뇌졸중 그리고 고혈압 수면 중에 돌연하는 환자의 10명 중에 9명 90%가 무호흡증. 이미 갱년기 때 확인하고 포기한 부분인데 뭔데? 성기능 장애. 그건 이게 또 위험한 거구나, 이게. 코 고는 게. 내가- 여보, 당장 예약하자, 병원에. 그래 여보. 빨리 결정은 하셔. 성기능이 아파요. 바로 그냥 병원행인데. 빨리빨리 해결책을 찾아야지. 아, 선생님 안녕하십니까? 예, 반갑습니다. 예. 집사람이 저 때문에 잠을 못 잔다고 저희 코골이 때문에 어떻게 해결책이 있는지 그래서 상담받으러 왔습니다. 중요한 거는 코를 안 골던 사람이었거든요. 네네. 아빠가 이제 미국에서 코치 생활 하시다가 한국에 오셨는데 지금? 그때부터 골더라고요. 산소들이 계속 떨어져 있으니까 잠의 질이 떨어지게 되고 그리고 두뇌 기능들이 다 떨어지게 됩니다. 뭐 인지 기능, 집중력, 뭐 그래서 기억력. 멍하군요. 이런 것들. 사람이 좀 네네. 순발력 떨어진 것처럼 좀 그래요. 갱년기 한 증상인가 또 그렇게 생각하셨었잖아요. 또 원인은 따로 있었네. 그리고 남자분들 같은 경우는 이제 성기능 장애까지도 올 수가 있어요. 저기 갱년기 와서 성욕 떨어져. 코골아서 성욕 떨어져. 아, 진짜. 최악이다, 최악이야. 그래도 희망적인 부분은 무호흡을 치료를 하면 개선될 수 있는 부분이니까 네, 우선은 제가 안쪽을 조금 내시경으로 보면서 네. 안쪽 구조랑 이런 것들 좀 보도록 하겠습니다. 네.